ครับ สวัสดีครับท่านผู้ชมนะครับ ที่เคารพรักทุกๆท่านเนาะ อยู่กับผมนะครับ บ่าวที นั่นดีละ พ่อใหญ่ที โอ้ บ่ทันได้ โอ้ เอิ้นพ่อใหญ่ที บ่ทันได้แก่นปากปานใดเนาะนะครับ ใส่ชื่อว่าบ่าวทีดลนะครับ พาท่านผู้ชมเดินทางมาหาปู่วัดป่านะครับท่านผู้ชม เป็นยังไงเนาะนะครับ เลขธูปเพิ่น ตั้งแต่แอดให้เพิ่นจุดนี่สี่มื้อ สี่มื้อซ้อนเลยครับท่านผู้ชม เลขลาวเข้าซุมื้อ บ่แม่น เลขฮานอยนะครับ เข้าซุมื้อ เลขลาวก็เข้าเนาะนะครับ มื้อนี้ก็พาท่านผู้ชมมาตามปู่วัดป่าอีกแล้วเนาะนะครับ มาเบิ่งว่าตัวเลขของเพิ่นนะครับ เลขธูปของเพิ่น หลายคนก็บอก แอดคือบ่บอกว่าเป็นเลขลาวหรือว่าเป็นเลขฮานอย โอ้ย สิให้ละเอียดปานนั้นเหรอนะครับท่านผู้ชมนะครับ มื้อใดมันบ่มีลาว เฮาก็ไปน้อย ถ้ามื้อใดมีทั้งน้อยทั้งลาวก็ น้อยมันมีซุมื้อนะครับ ครับ ถ้ามีลาว ลาวออกนำมื้อนั้น เอาทั้งลาวทั้งน้อย เอาซี้ซะเนาะนะครับ กะปู่เพิ่นท่าแล้วนะครับ เดี๋ยวไปหาปู่พร้อมๆกัน ไปครับผม ครับ นมัสการครับปู่ อ้าว เจริญพรโยม โอ้ กะมาตาม มื้อนี้วันศุกร์เด้ปู่ โอ้ ศุกร์ก็ศุกร์ตัว ศุกร์ก็ศุกร์ตัว สุขสบาย สบายใจ สุขสบายใจ มีญาติโยมเพิ่นฝากมาให้ค่ากาแฟบ่ปู่ ขึ้นหน่อยเด้อ แต่น้ำจิตน้ำใจเด้ น้ำจิตน้ำใจหลาย ก็บ่ว่ากันนะครับ บ่ว่ากัน ส่ำนี้ก็ยังแล่นรถขึ้นมาหา ถวายปู่ได้นี่ คุณอีหยังก็ เลมอน ที่เพิ่นโทรมามื้อนั้นแม่ปู่ ปนัดดาบ่ เออ นั่นแหละ 300 แล้วก็คุณสมจิตหรืออีหยังนี่แหละ 200 นะครับ กะน้องแอนเนาะ ที่อยู่เยอรมัน ฝากให้ผมมาถวายน้ำ อ่ะ นิมนต์ปู่ รับเงินก่อน ถือไว้ด้นบ่ได้เงิน ปู่นิมนต์รับน้ำครับ น้ำสี่แพ็คนะครับท่านผู้ชม น้ำนะครับ เอามาถวายเด้อน้องแอนเนาะนะครับ โอ้ ลาว เลขธูปปู่คือแม่นเด้อปู่ โอ้ยว่ะ แม่นเนาะ สุดยอดอีหลีเนาะ สี่มื้อเข้าทั้งสี่มื้อเลยแหม มื้อนี้ก็เข้าอีก เออ มื้อลาวเข้าลาว มื้อน้อยเข้าน้อยเสย มื้อนี้เข้าอีก เข้าอีก ห่วย มันก็เว้าแบบมีแฮงแต่ละปู่ เออ ย่างไปเพิ่นออกแล้ว บางคนสิแจ้งว่าเพิ่นว่า 523 เพิ่นว่า หืม 523 โอ้ย มันออกไปแล้วตัวหลวงปู่ เออ กูอยากฮู้ว่ามันแม่นหรือบ่ มึงก็ไปเบิ่งในธูปสิ มันหกหรือห้า เออ เออ เอาย่างก่อนสิมาจุดธูปน่ะนะ เออ ย่างก่อนสิแจ้ง 523 ห่วย เราเว้าให้เลยแม่นบ่ เราบอกเลย เราบอก ก็ฝันเห็นเด็กน้อยผู้ชาย ผู้ชายบัดนี้ก็ประมาณถ้าตีเป็นเลขก็เลข 3 อันผู้หนึ่งก็น้อย ก็เลยว่าซ้ำเลข 2 เออ บัดนี้ก็เลยลุกนั่งสมาธิก็เห็นเด็กน้อยลูกเสือ เออ เพิ่นมายองยองยองเฮ็ดตีนเพิ่น ครับ เออ ในดินแล้วเพิ่นย่างบ่ย่างใบเลยไปเพิ่นออกมา เลยว่า เอา เลขเด็กน้อยตัวนี่มื้อนี้ เลขเด็กน้อย เออ ไอ้ปู่ที่เพิ่นว่าน่ะ 523 เออ 523 เด็กน้อยนั่นปู่สิตีว่าจังได๋ ใช่ ที่ฝันเห็นเด็กน้อยอะ คนนี้ละ 523 นี่ เออ เด็กน้อยอันน้อยกว่าอันซ้ำเลข 3 เลข 2 นะ อ๋อ ก็เลยว่า โอ้ย เด็กน้อยซ้ำเลข 2 เลข 3 ว่าซั่น น้อยส่ำใดล่ะท่านผู้ชมเอ้ย เออ ก็กำลังหัดย่างพอแข็งๆ อันผู้หนึ่งก็ใหญ่เติบซ้ำ ป. 1 ป. 2 มันก็ 2 3 ละ ก็เลยว่า เออ ที่โยมถวายน้ำถวายปัจจัยมาเด้อ ครับ เออ โยมอ้อยบ่ โยมแอน เออ โยมแอน แอน อยู่ เยอรมัน เยอรมันก็ขอให้สวรรค์มนุษย์บาดาลเด้อ ครับ ไปทางใดก็ให้พ้นผ่าน ครับ ให้โยมมีสุข ให้โช คล้วคลาดปลอดภัย ครับผม ให้ได้เงินแสนเงินล้าน บริวารทั้งสี่ แม่พระธรณี แม่พระนาคี แม่พระนาคา แม่พระสีดา ก็ขอเป็นยาเด้อ ได้กำเงินแสนเงินล้าน ครับ ทางผู้บริจาคมานำเด้ปู่ เป็นผู้บริจาคนำนั่นล่ะ ครับ 5 บาท 10 บาทก็ปัจจัยนั่นล่ะโยมเอ้ย พอได้รวบรวมเทื่อละบาท 10 บาท พอได้ สร้าง สร้างนั่นสร้างนี่เฮ็ดไป เฮ็ดจั่งใดมันบ่มี ครับ ใช่ อาตมาบอกว่านี่เด้อ เลขตัวนี้เด้อ มันสิออกลาว มันก็ยังดาว ส่ำเฮาดาวรถน่ะ จักสิแล้วงวดหรือบ่แล้ว ก็บ่ฮู้ว่ามันสิออกตัวใด เออ แต่ว่าหายไปเนี่ยมันก็ดันเข้าด้วยเนาะปู่ หายไปตัวใดมันก็เข้า เมื่อวานตอนค่ำนี่ก็ชั่วโมงบินก็ยังมีอยู่ ถ้าสิซื้อนั่น 656 เต็มลำเลย เต็มลำเลย เออ กับอัน 45 มา 54 อาตมาเลยว่า ดีบ่ดี ย่านมันบอกทั้งสามโตก็เลยเอา 56 ออกมาอีหลี ครับ เออ เลขธูปเข้าตรงๆ เข้าสองโตเลยเด้ เข้า ดี 24 กับ 54 เนาะ 54 เพราะว่าเลขธูป VIP เลขธูปเมื่อวานเนี่ยมันนั่นได้ 524 เออ มื้อนี้เลขลอยบ่มีบ่ปู่ เลขลอยก็มี 03 03 ยังอีก เดี๋ยวดอกเขียนเอาไว้ 03 กับ 4 เอ้ย 645 645 645 อีก เลขธูปก็เบิ่งกันเอา ส่งให้ ส่ำนี้บ่มื้อนี้ ส่ำนี้ละ ตัวใดเป็นลาว ตัวใดเป็นน้อยนี่ปู่ อันนี้ก็ว่าลาวแล้ว ใส่อันใดว่าลาว 6523 นี่ โอ้ มันสิมาออกหยังได้โตเก่าๆเด้อ ก็บ่ตัวนี้ก็โตธูปละ ธูป ตัวนี้ก็ กะ เฮาก็บอกบ่ เฮาบอกบ่ได้ว่าตัวใดมันสิเป็นน้อย ตัวใดมันสิเป็นลาวเนาะปู่เนาะ เออ ตัวนี้ก็จักสิมาฮานอยหรือ เพราะว่าเลขมันคละกันเนาะ แม่น เออ เฮาก็ ถ้าเฮาฮู้ปานนั้นนี่ มันก็สุดยอดแล้วเนาะปู่เนาะ โอ้ย ถ้าสม คือเมื่อวานถ้าอันเห็นมานั่น ถ้าเห็นมาจังซั่นบ่เหลือ บ่เหลือ เออ ว่าเป๊ะเป๊ะอีหลีเมื่อวาน เป๊ะเป๊ะอีหลี ไอ้นี่เลขธูปเนาะปู่เนาะ เลขธูป เออ เลขธูป ไอ้นี่เลขธูปเด้อครับท่านผู้ชม ธูปเพิ่นก็งามเด้มื้อนี้ เออ นะครับท่านผู้ชม ปกเอาคือว่า สรุปตัวเลขปู่นี่มื้อนี้ มีอยู่สามตัวสามชุดนะครับ ไอ้นี่เลขปู่สวงมาบอก แม่น ตั้งแต่เช้า แม่น 523 แล้วก็ไอ้นี่เลข 03 นี่เป็น เลขลอย เลขลอยเนาะ เออ อันนี้ชุดนี้นี่เลขลอยนะครับท่านผู้ชม 03 645 นะครับ แล้วก็เลขธูปนะครับท่านผู้ชม เลขธูป ธูปเด้อนะครับ ธูปน้อยก็เข้า ลาวก็เข้า มื้อนี้นะครับ ก็ไปทั้งลาวทั้งน้อยนั่นแหละ เออ เอา ผู้ใดแล้วแต่มักเนาะนะครับ สิให้แอด หรือว่าให้พระปู่วัดป่าบอกว่าตัวนั้นตัวนี้ สิมาจังซั่นจังซี่ มันก็บ่มีไผฮู้นะครับ สุดแท้แต่วาสนาของแต่ละท่านเนาะนะครับ ก็ขอให้ทุกท่านนะครับ ใส่ดุลพินิจ ใส่วิจารณญาณในการรับชมนะครับ ปู่ให้พรลูกศิษย์ลูกหาแล้วยังเนี่ย ยัง อ้าว ให้แหน่ พอให้มันหมานแหน่ เสกคาถาให้นำเด้อ เสกคาถาก็ อมมหาระรวย ครับ ขอได้ ให้ได้หวยฮานอย ให้ได้เลขลาว ครับ โอ้ย จักสิพาวไปไส ซื้อก็ซื้อน้อยๆ เออ ซื้อก็ซื้อน้อยๆ เออ อันนี้เลขธูปให้เบิ่งเนาะนะครับ หวยลอยน้ำขาด อย่าสบประมาทเจ้าของ อ๋อ ได้ยินว่า 2 คูณ 2 มันขลังนักแล ก็เลยว่า เออ ฤาษีตาแก่บวชตน จนปัญญาก็เลยขอให้พรโยม ครับ ขอให้โยมเจริญ เจริญรุ่งเรือง บ้านเมืองกำลังวุ่นวายเด้อโยมเด้อ สงครามเขมรกัมพูชากับไทย เฮ็ดจั่งใดน้อ เออ แล้วแต่มันสิเป็นไป ขอให้หลีกหนีหนีภัย ให้โยมได้ปัจจัย กันทั่วหน้าเด้อ เบิ่งในอันของบ่าวทีนี่ ของพ่อใหญ่ที พ่อใหญ่ทีก็อยู่ดีมีแฮง สาธุ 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 เลยว่าผ้าขาวผืนหนึ่งเนี่ย โอ้ย คิดฮอดคิดถึงญาติโยมหมดนั่นล่ะ ครับ อยากให้โยมได้ แต่มันจักสิเฮ็ดจั่งใด จักสิบอกจั่งใด อันนั้นน้อย อันนี้ลาว สิบ่บอกเลย มันก็นี่ ผู้นั่งผู้เบิ่งก็ลางเทื่อก็น้อยใจคือกันเด้อ เผลอๆ ก็จะไม่ให้หลวงปู่ ให้ส่ำใดก็ว่าบ่ให้ ว่าให้เลขหลาย โอ้ย คนเฮาก็มีมือยังมีข้างซ้ายข้างขวาเนาะ ขอให้นวลล่อ ล่อ ล่อ เจีย เจีย ครับผม สาธุ สาธุ สาธุครับ เบิ่งอีสาน